삼성전자 김치플러스 뚜껑형 김치냉장고 126L 한정 특가 할인입니다. 알뜰족이신 분들 바로 아래 제품 보기 클릭하셔서 장바구니에 담아두시고 할인 정보가 맞는지 품절 유무를 확인하세요. 판매 1위 김치냉장고는 수시로 품절되고 한정된 수량만 할인되기 때문에 기회가 있을 때 잡으셔야 됩니다. 21% 할인에 로켓 설치되고요. 12만원 이상 할인된 128L LG 김치톡톡 김치냉장고 바로 아래 제품 보기를 클릭하시고 11만원 아끼고 판매 1위 김치냉장고 득템하세요. 무이자 6개월로 월 67,920원이면 구입 가능합니다. 지금 바로 아래 제품 보기를 클릭하시고 할인 정보와 품절 유무를 확인하세요. 마지막 시즌 할인 기회를 잡으세요.